네, 루스키안입니다. 여기는 베데에나 공원입니다. 이 베데에나 공원에 왜 왔냐? 그러니까 모든 사람들이 한 번쯤은 우주에 가는 꿈을 꿔봤다고 생각해요. 저도 분명 어릴 때 우주에 가고 싶었고 우주 비행사가 되고 싶었던 적이 잠깐 있었는데, 그래서 그 꿈을 한번 여기서 작게나마 잃어보려고 왔습니다. 지금 어디로 가는지 길을 못 찾았는데 바로 밑에 있었어. 원래 저쪽에 저 정문 쪽이 보이는데 저기가 입구인 줄 알았는데, 알고 보니까 이렇게 지하는 아니지, 그냥 땅이 있네. 일단 들어왔고 표를 한번 사보도록 할게요. Здравствуйте. Я студент в МГУ. Могу ли получаться? Да, подождите. Тут. А сколько это стоит? Да. Спасибо. хорошего дня. 러시아는 좋은 게 이런 패딩 같은 거 다 맡길 수 있어요. 아주 편하죠. 러시아에서는 어디 들어갈 때마다 이렇게 검사받아야 됩니다. 잘 쓰지? Окей. Окей. 여기 그냥 뭐 다른 거 뭐 그렇게 크게 없고 그냥 박물관. Что это за камера? ютубер. Спасибо. А канал как называется? Русский, но это корейский канал. Да. Мы будем видео, да? Да, что ты учишь истории? Мы видео? Да. Пойдем, да? Всем привет, подписчики, подписывайтесь на канал. Спасибо. Название. Русскиан. К сожалению, вы не можете смотреть тогда. В Телеграме Да. скинуть? В Телеграме нам скинуть название? Да, в Телеграме нету. Спасибо. Телеграма нету? Да, нет. Да. Давай, удачи. удачи, хорошего дня. 오자마자 재밌는 학생들 만났네. 나 아무것도 아닌데 악수까지 해주고. 뭐야? 미쳤다 이거. 이거 뭐야 이거? 스페이스 푸드? 우주 음식? 근데 10,000원? 이거 전투식량 같은 느낌이 나는데 한번 먹어볼까? 잘 쏘이지? Здравствуйте. Пожалуйста, проходите. 여기 오늘 꼬꼬마 친구들 견학 와가지고 그래도 좀 활기가 도네. 나도 원래 설명 한번 들어볼까? 이거 꽤 크다. 솔직히 우주 가보고 싶긴 했는데 우주에 대한 지식 정보가 아무것도 없어. 내가 우주에 대해서 아는 게 우주에서 살아남기 1, 2, 3편 정주행한 거 말고는 없어가지고 뭐 따로 설명을 못 하겠는데, 그냥 같이 뇌 빼고 한번 보도록 하죠. своей орбите. И вот 솔직히 я, Земля, нахожусь вот в этом зелененьком поясе. А как вы думаете, 이게 무슨 почему 소리인지 моя 잘 орбита нарисована зеленым 방금 цветом? 여기서 이렇게 Зелёный 소개하고 있는 거 цвет 대충 한 1분 정도 들어봤는데 아는 용어가 없어가지고 알아들을 수가 없네요. жизни. Ведь только здесь 아, существует вода в жидком состоянии. И это является главным условием жизни на Земле. Вот посмотрите, это мой брат. Ведь если мы находимся чуть дальше от Солнца, 첫 번째 인공위성이 우레트 1957년에 첫 번째 인공위성이 발사된다고. 사베스키 미니스터 SSR. холоднее. Совершенно верно. Там был бы лед. А вот теперь мы с вами отправимся 뭐에 в 쓰이는 путешествие, 거야? пролетим The сквозь First Earth. Землю и отправимся по Спутник? стрелке Спутник. к Венере. Венера находится ближе к Солнцу. 이게 첫 번째 인공위성이 이렇게 생겼나 보네. Что там может произойти с водой? Конечно,
스칸들 들려 사파키. 스카판드를 들려 사파키? 아 이거 강아지를 위한 우주복. 이거 강아지를 위한 우주복이었나봐. 와 진짜 신기하다. 아 맞네. 강아지 이렇게 넣고 보낸 거네. 아니 근데 솔직히 강아지를 넣고 왜 보내? 강아지 어차피 뭐 아무 말도 못할 텐데 이거. 뭐 실험을 하기 위해서 보냈겠지. 아 이게 리얼 첫 번째 인공위성인데 이걸로 인해서 그러니까 이 인공위성으로 인해서 인간의 첫 번째 우주 그런 대항해 시대가 열렸다라고 합니다. 와 이거는 뭐야? 뭐 어떤 장치 같은 건데 저는 공학도가 아니기 때문에 아는 게 하나도 없습니다. 이렇게 생긴 위성이 거의 한 1000km 정도 달하는데 우주에서 503일 동안 떠다녔다고 합니다. 와 근데 진짜 기술력 진짜 대단하다. 우리나라는 이때 전쟁 후유증으로 그냥 완전 다 초토화돼 있을 때 얘는 하늘을 날고 우주에 가 있었네. высоте нельзя дышать. Там мало кислорода, ребят. Если мы сейчас с вами материал когда катапультировался, как думаете, почему? 와 이게 첫 번째 그러니까 누리가간일이 처음으로 우주에 나갔을 때 이런 곳에 타 있었대요. 와 이거 보기만 해도 근데 너무 답답하다. 진짜 폐쇄공포증 생길 것 같은 답답함이고. 아 여기 유리가가린의 사진이 유리가가린이 뭐 했는지 나와 있네. 아 나는 러시아어를 배우는데 왜? 아 근데 이 정도는 알아볼 수 있겠다. 이 정도 필기체는 그렇게 악랄하지 않다. 근데 이거 그냥 사담인데 이렇게 생긴 서류를 얘네들은 지금까지도 씁니다. 아니 왜 몇십 년 된 서류를 지금까지 써서 나를 이렇게 지옥의 서류 처리 과정에 갇히게 하는 거야. 진짜 짜증나네. 이게 소련식 낭만이겠지 뭐. 이거 보면 드비갓젤? 뭐야 이게 씨. 죄송해요. 솔직히 뭔지 모르겠어요. 이거 솔직히 연료 같긴 한데 정확히 뭔지 모르겠어요. 이렇게 보면 전혀 우주박물관 같지가 않고 뭔지 모르겠네. На себя можно посмотреть, проверить макияж, например. Гагарина нужно красиво, 우주복인데 진짜 답답하게 생겼다. 근데 당연히 우주에서 살려면 이렇게 철저하게 준비해야지. 아니 근데 우주복 입는 그런 체험하는 건 없나? 한 100루블 정도 내고 우주복 입는 체험 해보고 싶은데 아쉽게 없어요. 아휴 난 나이가 24살이나 먹고도 제복만 보면 제복 입어보고 싶어가지고 참 이게 우주정거장으로 건너가는 통로였나 보네. 아 맞네. 와 이거 여기 이렇게 해서 뭐 모듈이랑 이렇게 우주정거장이랑 연결해서 이렇게 지나가는 그런 통로네 통로. 와 근데 보면 볼수록 이게 완전 실제에 구현된 거 같긴 한데 완전 실제 크기랑 비슷한 거 같긴 한데 너무 작다. 근데 이게 참 폐쇄공포증 안 걸리는 게 신기하네. 아니 뭐 근데 당연히 그런 사람들만 뽑았겠지 뭐. 아휴 또 지루한 거 시작됐구만. 이런 느낌의 박물관은 사실 그렇게 좋아하지 않습니다. 그냥 뭐 이렇게 전시돼 있고 그냥 뭐 글 읽는 거 별로 안 좋아해가지고 그냥 약간 체험할 수 있는 그런 박물관이면 좋을 것 같아요. 이거 사실 한국어로도 안 읽는데 내가 러시아어로 읽을 리가 없지. 귀찮습니다. 안 읽겠습니다. 아씨 우주에서 일할 때 몸에 선 이렇게 많이 달고 있으면 그냥 몸 묶여도 모르겠다 뭐. 와 진짜 똑똑한 사람들만 일을 하는 거지 역시. 와 진짜 진짜 좁아서 할 말이 없다. 내 생각보다 넓나? 한 3명은 그래도 타 있을 것 같긴 한데 와 근데 진짜 불편해 보인다. 이렇게도 비행을 했대요. 진짜 불편해 보인다. 다 소련시대 우주복. 넌 좀 무섭게 생겼다. 와 근데 근데 진짜 이런 데 앉으면 허리 진짜 작살날 것 같은데. 허리 진짜 너무 아플 것 같아.
아니 이러고 어디로 들어가는 게 이렇게 말이 안 나온다. 많이 힘들었을 것 같다. 여기는 뭐 서 있을 수도 있고 꽤 괜찮네. 아 여기다. 여기 그 우주비행 정거장, 우주 정거장 들어가 볼 수 있는 것인가 보다. 우리 애기도 같이 있네. 고고고. Видишь, космонавт здесь? Так. 아 여기 그렇게 막 크진 않고 그냥 진짜 조금만 볼 수 있나 보네. Подожди, ну, значит, смотри, туалет у них есть. Вон, вон, видишь? А затем? Ну, они что же люди? Повернись. 우리 꼬맹이. Всё. Давай. Выходим. 아 진짜 뭐 Осторожненько. 이런 거 다 들어갈 수 있게 해줬으면 좋았을 텐데. 근데 저기 변기 진짜 작다. 근데 크면 대참사 일어나니까. 여기 잠자는 데네. 여기 이런 데서 이런 데서 어떻게 잠을 잤을까? 진짜 불편해 보인다. 이거 뭐 음식이랑 막 중요한 물건들 여기다 이렇게 고정시켜 놓고 이렇게 뚜껑으로 덮나 보네. 그다음에 뭐 저기서 이제 일하면서 막 뭐 감시하고 책도 읽고. 근데 지금 한 1분 정도 들어와 있었는데 진짜 나가고 싶어요. 저한테 막 폐쇄 공포증 같은 게 있는 건 아닌데 그냥 너무 답답한데 그냥 있기가 싫어. 그냥 기분이 막 숨 못 쉬고 이런 게 아니라 그냥 기분이 나쁜 것 같아. 근데 약간 이게 진짜 테토남 아닐까? 이렇게 우주에서 그냥 비행기옥 하나에 산소통 하나 메고 이렇게 밖에서 엔지니어처럼 일을 한다는 게 이게 진정한 테토 아닐까? Вот такой вот обычный футболка и обычный шорт. Еще носки, кстати, у них. Ну, бывают вот такие. Вот специальные комбинезоны. 맞네. 전부 다 그냥 전투식량처럼 돼 있고. 우주에서 과일도 먹었구나. 그래도 나름 호의호식했네. 아, 2018년에 러시아에서 월드컵이 있었죠. 그때 우주에서 저렇게 월드컵 기념해서 축구를 하는 모습. 우주에서 이런 실험이 가능하다고? 이게 이렇게 바닷속에서 바다가 아니라 풀숲에서 발견된 건데 이제 착륙하고 나서 이렇게 다 산산조각 나버린 모습. 그 다음에 이걸 입고 탈출했다 저렇게. 근데 솔직히 뿌시킨 하우스랑 뿌시킨 박물관, 뿌시킨 박물관이랑 뭐 다른 뭐 트레치코스카야 갈릴레이에 이런 데 갔던 데보다 여기가 좀 더 재밌는 것 같아요. 우주라서 그런가? 박물관은 좀 신기하게 잘 꾸며놨네. 진짜 우주 느낌 나게. 지금 우주복 입고 이거 빗자루랑 쓰레받기 비슷한 거 들고 있는 게 왜 이렇게 귀엽지? 미국도 전시를 해나? 근데 솔직히 소신발언하면 소신발이냐, 미국 우주복이 100배는 좋아 보입니다. 근데 여기서 뭐 이렇게 달에서 뭐 탐사를 하고 있는 그런 모습인 것 같아요. 바로 앞에 미국 우주복 있어서 이거 미국 건 줄 알았는데 다 소련 거네요. 여기 이게 그래도 위에 걸린 모든 그런 인공위성이랑 이제 우주비행선 이런 게 전부 다 소련 지금까지 보냈던 거를 이렇게 전시를 해놨는데 진짜 많이 보냈네요. 우리나라는 얼마나 보냈을지 모르겠네. 이게 인공위성이랑 약간 이런 기술력으로 전쟁을 하는 거야 얘네는.
강대국들은 진짜 참 부럽구만. 아 이게 관제탑 이런 데인가 보네. 이렇게 해서 지금 뭐 인공위성 어디서 돌아다니고 이런 게 다 보이는 거지. 와 이런 정보력을 가지고 진짜 전쟁을 제대로 시작하면 미국이랑 소련밖에 안 남겠다 이 세상에. 참. 이거 위에 있는 게 아까 제가 들어갔다 나온 그런 아까 제가 들어갔다 나온 우주 정거장인데 와, 밖에서 봤을 땐 진짜 굉장히 크거든요. 근데 안에서 봤을 때 왜 이렇게 작냐? 자랑스러운 태극기가. 아 여기 같이 일했던 사람들의 국적 적어놓은 거구나. 아 한국 배치를 찾아보자. 아무리 봐도 한국 배치는 뭔지 모르겠다. 확실히 뭐 미국이랑 러시아가 누가 먼저 뭐 달에 갔니, 뭐 누가 더 위대한 기술력을 가지고 있니 해도 이런 패치 같은 거 보면 둘 다 이제 협력해서 열심히 하는 걸 볼 수 있죠. 또다시 태극기. 이게 내가 괜히 막 미국을 더 친애하고 이런 건 아닌데 미국의 그런 미국의 비행기랑 미국의 로켓들이 훨씬 더 세련되고 간결하고 뭔가 더 좋아 보여요. 신뢰가 가는 그런 생김새예요. 우리나라는 언제쯤 달에 가볼라나? 이거 타고 우주에서 집으로 돌아온다는데 진짜 좁다. 아니 나 저기 1시간만 가도 넘으면 그냥 나 고문 당해가지고 막 허리 아프고 막 무릎 아프고 이런 기분일 것 같다. 진짜 보통 인내력 있는 사람들이 우주 비행사 하는 게 아니야. 봐봐 이 세 명이서 여기를 도대체 어떻게 있는 거냐고. 이게 다리가 있을 공간이 전혀 없어. 나 이 거대한 거 왜 못 봤지? 뭐 사실 우주박물관 뭐 그렇게 크진 않아가지고 그래서 그냥 지금 한 30분 정도 만에 다 둘러본 것 같아요. 나름 뭐 근데 체험할 수 있는 게 많이 없어서 아쉽다. 뭐 많이 체험할 수 있었으면 더 좋았을 텐데. 이 우주식량 진짜 한번 궁금하긴 한데 그냥 딱 뭔가 전투식량이랑 똑같은 맛일 것 같기도 하고 저거 먹을 바에 KFC 한 박스 사서 먹도록 하겠습니다. 사실 먹을 생각 별로 없었어요. 마지막으로 기념품 샵인데 이런 뭐 책 같은 게 있네. 뭐 우주의 역사 이런 거 써여 있나 보네. 이거 우주에서 사용하는 숟가락인가 보다. 테르마스. 이건 좀 사고 싶다. 이거 페트병인 거, 이건 텀블러인데 좀 이쁘다 텀블러. 헐. 시계가 잠깐만 24,000루블. 비싸다. 비싸긴 비싸다. 몇십만 원 하네. 이거 시계 진짜 한 10만 원 했으면 진짜 샀을 텐데 이게 40만 원 가까이 해버리니까 엄두도 못 내고 그냥 구경만 하네. 근데 시계 이쁘다. 여기 뭐 나침판 있고 배지 있고 부팅 안 사요. 우주식량 안 사길 잘했다. 진짜 굉장히 맛없어 보이네. 요즘 모스크바가 해가 진짜 빨리 져요. 거의 4시 반이면 해가 지기 시작해가지고 근데 지금 더 큰일 난 건 이제 공원을 좀 돌아다녀 볼라 했는데 이슬비 오기 시작했어요. 이러면 나 굉장히 집을 가고 싶어지는데 이거 어떻게 해야 될지 모르겠네. 네, 지금 비가 오고 있는데 뭐 많이 오진 않아요. 사실 뭐 그냥 조금씩 오는데 저 빼고 우산을 아무도 안 썼습니다. 그래서 보통 아시아인들이 거의 뭐 좀만 와도 우산 써요. 근데 여기 사람들은 우산 안 씁니다. 근데 제가 우산 쓰는 이유가 뭐냐,
여기 좀 러시아 있다 보면 아시겠지만 한 30살에서 한 40살 넘어가신 분들부터 보면 머리숱이 그냥 없습니다. 없어요. 전부 다 탈모가 와요. 근데 제가 이거 이유를 생각해봤는데 석회수 때문일 수도 있어요. 석회수 때문일 수도 있는데 이 사람들 그냥 맨날 생비 맞아서 제가 보기엔 탈모가 오는 것 같습니다. 지금 뭐 앞에 공사를 안 했어야지 이뻤을 텐데. 네, 여기가 베데에나라고 하는 그런 공원의 입구입니다. 여기 그냥 엄청 큰 공원이에요. 여기 공원 얼마나 크냐면 하루를 다 써도 구석구석 볼 수 없을 만큼 거대하다고 합니다. 근데 이미 절 아는 사람들은 아시겠지만 저는 뭐 굉장히 빨리 봅니다. 굉장히 빨리 걸어 다니고 그래서 그냥 아주 속성으로 빨리빨리 보고 집으로 돌아가 보도록 하겠습니다. 소련 시절 때 이 베데에나 공원을 설립한 이유가 아주 명확한데요. 소련의 그런 강력함과 위대함을 보여주기 위해서 이 베데에나 공원을 만들었는데 망했쥬? 이거 만들면 뭐해? 너네 망했잖아. 방금 오 뭐야 씨. 갑자기 불 켜지니까 되게 이쁘네. 아니, 사람들 보니까 저기 안으로 들어가는 것 같던데 아 제발 돈 안 냈으면 좋겠다. 아니 뭐 어디 들어갈 때마다 돈 내야 돼. 아니 너네 자본주의도 아니고 너네 사회주의인데 왜 이렇게 오 진짜 들어가는 사람들이 많네. 들어가서 구경 좀 해보겠습니다. 아 여기가 무슨 뭐 국가별로 막 뭐 대표하는 그런 관이 있다고 그랬는데 여기는 무슨 관인지 아 여기 딱 봐도 소련관이구나. 소련관이어서 그런가 제일 크게 돼 있어. 여기 엄청 크다. 아 제발 돈 안 냈으면 좋겠다 진짜. 우산 접고 문이 진짜 왜 이렇게 무거워. 아이고 굉장히 크긴 한데 그 안에 들어가면 막 어차피 그림 이런 거밖에 없을 것 같아가지고 아 도망가야겠다. 여기 10,000원이나 내고 들어가기엔 너무 아까운 것 같아. 그냥 런치도록 하겠습니다. 뭐 기념품 이런 것도 있는데 그냥 도망갈게요. 아 근데 진짜 10,000원은 진짜 너무 비싼 거 아니냐? 오우씨. 웬만하면 볼라 했는데 진짜 웬만하면 볼라 했는데 10,000원은 너무 비싸다. 우리나라는 아무리 좀 아무리 박물관 비싸다 해도 한 3,500원 아닌가? 비싸네. 5,000원 정도면 그래도 지불할 것 같은데 저는 아까도 말했듯이 박물관을 그렇게 좋아하는 사람이 아니기 때문에 그냥 도망쳤습니다. 근데 아마 다른 데도 다 똑같을 것 같아요. 이거 어디 챗GPT한테 물어보니까 어디 가려면 다 돈 내야 되고 좀 보고 싶은 거 좀 볼만한 거 있다 싶으면 돈 내야 되고. 근데 밖에는 굉장히 이쁘네. 이 건물 그리스 로마 시대에 온 것 같아. 여기 어디 잘 보면 한국 이거 한국어로 까먹었다. 이거 한국 노상점 맞나? 한국 노상점 있다 했는데 너무 커서 되게 다 돌아볼 수가 없다. 여기 완전 밤에 오면 더 이쁘겠다. 여기 불 좀 켜니까 아까보다 훨씬 이쁘네. 근데 비가 왜 이렇게 근데 진짜 이쁘다. 너무 이뻐서 말이 잘 안 나올 정도로 이쁘네. 근데 이런 걸 어떻게 이런 건축을 소련 시대 때 할 수 있었단 말이지. 문이 이렇게 커가지고 아까 내가 열기 힘들었던 거구나. 건축 양식은 진짜 대박이다. 그리고 여러분 진짜 죄송한데요. 저 끝까지 갈 자신이 없어요. 저기까지 못 갈 것 같아요. 그렇게 하세요. 못 갈 것 같다 그러고 또 내가 또 언제 여길 와보겠어 싶은 심정으로 가고 있어요. 근데 나 말고도 혼자 온 사람들 꽤 있구나. 그래서 그나마 조금 덜 외로운 것 같기도 하고.
네, 지금 여기서 이 박물관 열려 있다고 이렇게 해놓고서 박물관 열려 있으니 박물관 열려 있으니 기다린다고 해놓고서 이렇게 바로 닫아놓으니 이거 뭐야 이거? 그러면 뭐 하나를 떼던가. 이게 건물 하나마다 그 카자흐스탄, 키르기스탄, 막 우즈베키스탄 이런 나라들을 이렇게 좀 보여주는 그런 박물관 비슷하게 안에 전시가 돼 있나 봐요. 근데 모든 전시관에서 돈을 받으면 도대체 얼마를 쓰라는 거야? 아니 차라리 그 전체 입장 관람할 수 있는 전체 입장할 수 있는 그런 티켓을 하나 만들어 주던가. 아니 나 같은 돈 없고 불쌍한 학생은 아무것도 그러니까 나 같은 돈 없고 불쌍한 학생은 어디 뭐 잘 구경도 못하게 해놓고 지금 운도 진짜 없는 게 안에서 뭐 공연 준비한다고 정작 이쁜데 못 가게 해놨습니다. 아니 저는 진짜 운이 진짜 없는 것 같아요. 나한테만 맨날 왜 이런 상황이 생기는 거야? 지금 저기 위에 케이블카 이렇게 움직이고 있는데 사람들이 이 소리였구나. 여기 한 바퀴 다 걸어서 못 돈다고. 여기 다 진짜 완전 꼼꼼히 구경하고 싶으면 킥보드나 자전거 빌려서 구경하라고 했는데 이 소리였구나. 여기 참 이쁜 건 많긴 하다. 근데 여러분 근데 저는 제가 저희 아빠를 좀 닮아가지고 어디 그냥 오래 못 있어요. 그냥 한 군데 슉슉슉슉 이렇게 지나다니는 편이어가지고 그렇게 저는 좋은 가이드가 되지 못해요. 그러니까 그냥 이해하고 봐주세요. 근데 좀 아쉽다. 비 와가지고. 여기는 날씨 좋을 때 진짜 한번 다시 올 생각이 있어요. 여기 건축물도 진짜 아름답고 건축물도 진짜 아름다워서 다시 올 생각이 한번 있습니다. 그 베데나 공원 어떻게 알게 됐냐면 사실 한 구독자분께서 베데나 가달라고 하셔서 왔는데 일단 사죄의 말씀드리겠습니다. 베데나 구경 진짜 1%도 안 한 거 저도 알고 있어요. 근데 제 취향이 아닙니다 사실. 우주박물관 보러 온 거예요. 또 마무리 어떻게 해야 될지 모르겠는데 지금 비도 오고 그냥 바람도 불어가지고 이쯤에서 영상 마무리하도록 하겠습니다. 아마 다음에는 더 재밌는 영상으로 찾아올 거예요. 저희 어떤 큰 약간 마켓컬레 이런 데 가기로 했거든요 친구들이랑. 그래서 다음 영상에서 뵙겠습니다. 빠까.